자, 오늘 낚시한 포인트입니다. 자, 포인트 되게 좋아 보이죠? 자, 포인트 되게 좋아 보입니다. 자, 이쪽에서 제가 낚시를 해보니까 평균 수심이 한 7에서 8m 정도가 나오는 것 같습니다. 그래서 오늘 입질을 아까 조리가 좀 가는 상황이어서 한 수심 9m로 두고 바닥을 좀 긁는 스타일로 낚시를 해서 감성돔 잡았는데 아직 씨알이 좀 많이 작네요. 좀 빨리 씨알이 좀 빨리 커졌으면 좋겠는데 다음 달이나 되면 이제 씨알급 감성돔이 들어오겠죠. 진짜 아쉽지만 오늘 여기까지 하도록 하겠습니다. 수고했다. 수고했어. 자, 오늘 영상 여기까지 하도록 하겠습니다. 자, 첫 수배 옵니다. 자, 첫 수배가 오고 있네요. 자, 이제 출수합니다. 다시 오른쪽에 꽂아주세요. 오른쪽에. 자, 오늘 낚시한 포인트입니다. 자, 재미나게 놀다 갑니다. 자, 철수합니다. 자, 다음 시간에 더 좋은 갯바에서 또 찾아뵙도록 하겠습니다. 자, 시청해주셔서 감사합니다.